눈치를 하시고 물에 쥐르던 우와 난리 안 필려고 그래 코트 주면 안 되고 뿌리다 줘야돼 샷스테이지가 이제 이제 뽀뽀오리들이 다 피워서 이렇게 많은 샤스더데이지가 춤을 추고 있어요 바람이 샬랑샬랑 이쁘다 내년에는 더 많이 번져서 많이 피우겠지? 알리움은 다 피워서 동그랗게 정말 동그랗게 졌어요 오늘은 벌이 놀러 안 왔네? 어제도 왔었는데 이 장미는 되게 예쁘죠? 예쁜데 이 꽃송이가 엄청 커요 한송이가 커서 얘는 피면은 이렇게 고개를 자꾸 숙이게 돼서 이렇게 지지대로 받쳐주었어요 여기도 여기도 지금 덜 핀건데 더 피면 더 커져요 꽃송이가 되게 예뻐요 장미 계절이야 역시 5월은 그리고 여기도 새송이 여기도 꽃을 피우는 중이고 저기도 아 얘는 되게 조그맣다 귀엽다 그리고 여기 위에도 엄청 많죠? 이렇게 펼 것 같아요 뒤에는 엉쿨 장미들이 지금 한창 꽃을 피우고 있답니다 아 이쁘다 안녕 귀여워 올해 더 잘 자라주고 있는 것 같아요 작년보다 더 튼튼해지고 꽃망울도 더 많이 올라오고 이제 꽃망울이 생긴다 접시꽃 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 접시꽃이 작년에도 되게 많이 크거든요 쭉쭉쭉쭉쭉쭉쭉쭉쭉쭉쭉 우와 여기 지금 꽃망울이 꽃대가 딱 만들어져서 지금 키를 키우고 있어요 키가 되게 많이 크더라구요 그래서 올타리 꽃으로 너무너무 좋고 예쁜 꽃이에요 접시꽃 접시꽃 너무 예쁘죠 여기도 이렇게 작년보다 더 많이 올라오고 있어요 여름 내내 피는 접시꽃 우와 초롱꽃 초롱꽃 좀 있으면 초롱꽃도 피겠다 초롱꽃지 이렇게 종술로 빠르빠르빠르빠르 이제 꽃대가 쭉 쭉 옳지 쭉 여기서 예쁜 자주색 초롱꽃이 필거에요 다이아맛 다이아맛 자체맛 계속 다이아맛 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 아 나 딸맛이꺼 오늘 더 많이 켰대 쭉 좀 더 다이아맛 아 여기도 주원아 여기 낯달마짓꽃 많이 핀거 봤어? 엄청 많이 폈지? 낯달마짓꽃이 많이 번졌어 작년에 비해서 엄청 번졌어 여기 다 피곤다 낯달마짓꽃 아 자기도 있네 낯달마짓꽃 핑크색 낯달마짓꽃 원래 달마짓꽃은 노란색이고 저녁에 피는데 이 낯달마짓꽃은 핑크색이고 이렇게 낮에 꽃은 피와요 그래서 낯달마짓꽃 작년에는 낯달마짓꽃이 조금 쌌는데 이게 이만큼 번져서 여기 보이는 것들이 다 낯달마짓꽃이에요 다 번져서 엄청 많이 필거 같아요 여기도 넓아진꽃 여기도 넓아진꽃 저기도 넓아진꽃이도 모르죠 무늬 위비추는 이렇게 육집을 키우고 있는 쭉 어? 구멍이 들어왔는데? 달팽이가? 달팽이가 생겼나? 그리고 여기 애기 해바라기 데빌 애기 해바라기도 지금 쭉쭉쭉 올라오고 있어요